హలో ఫ్రెండ్స్, వెల్కమ్ టు మాపరిచయం. నేను మీ మాధురి. ఎలా ఉన్నారండి అందరూ? మీరు కనుక కొత్త వాళ్ళైనా లేకపోతే నా ఛానల్ చూస్తూ ఇప్పటివరకు సబ్స్క్రైబ్ చేయకపోయినా తప్పకుండా సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ అయితే మర్చిపోమాకండి. చేసి ఎలా ఉందో నా ఛానల్ మీరు చెప్తూ ఉండండి నాకు. ఈరోజు మనకి కొంచెం గ్యాప్ వచ్చేసేసింది ఒక 2 days నుంచి. ఈరోజు వీడియో కూడా నేను చాలా చిన్న వీడియోనే కెంట్ది టీ కెటిల్ ఉంటుంది కదా, దాని గురించి చేశాను. టీ కెటిల్ నాకు నిజంగా చాలా ఉపయోగకరంగా ఉంది, మీకు కూడా హెల్ప్ఫుల్గా ఉంటుంది అని చెప్పేసి నేను కొనుక్కుందానండి. ఇది కొలాబరేషన్ వీడియో అయితే కాదు. అయితే ఇప్పుడు ఈ సీజన్లో మనం ఎక్కువగా హాట్ వాటర్ తీసుకుంటూ ఉన్నాం కదా, అందుకోసం యూస్ఫుల్గా ఉంటుంది అని చెప్పి చేశాను. చాలా చిన్న వీడియో. సో ఒకసారి వీడియో చూసేసి మీకు ఎవరికైనా కావాలంటే నేను లింక్ డిస్క్రిప్షన్లో ఇస్తాను, మీరు తప్పకుండా తెప్పించుకోండి. నిజంగా అయితే చాలా యూస్ఫుల్గా ఉంది. ఒకసారి అయితే రివ్యూ నేను చూసి మీకు, అంటే నేను యూజ్ చేస్తున్నాను కాబట్టి మీకు చెప్పగలుగుతున్నాను అనమాట. సో ఒకసారి చూసేద్దామా మనము. సో ఇది ఇలా బాక్స్ ప్యాకింగ్లో వచ్చిందండి. ఈ బాక్స్ ప్యాకింగ్ నుంచి నేను ఓపెన్ చేస్తున్నాను. జస్ట్ మీకు చూపిద్దామని నేను మళ్ళీ చూపిద్దామని పెట్టాను. ఇలా యూజ్ చేస్తున్నాను. జస్ట్ ఒక 4 days అయింది నేను దీన్ని యూజ్ చేయబట్టి. ఇది వచ్చేసి మనకి మగ్ అన్నమాట. దీనికి కింద బేస్ వేరే ఉంటుంది. ఈ బేస్ అన్నది మెయిన్. ఆ బేస్తోనే మనకి హీటర్ టైప్ అన్నమాట. ఈ మగ్ తీసుకెళ్ళి ఆ బేస్ మీద పెడితే మనకి వాటర్ హీట్ అయిపోతూ ఉంటుంది. ఇది బేస్. అయితే దీంట్లో 2 varieties ఉన్నాయంటే 1.7 liters, 1.8 liters. జస్ట్ 0.78 litersకి మనకి ప్రైస్లో కొంచెం వేరియేషన్ ఉంది, కానీ ఇది చాలా బాగుంది. 1.8 litersది మనకి యూస్ఫుల్గా, అంటే తీసుకునేది కొంచెం మంచిది తీసుకుంటే, కొంచెం ఎక్కువ ఉన్నది తీసుకుంటే వాటర్ మనకి వాడుకునేటప్పుడు కూడా ఎక్కువ కావాల్సి వస్తే యూజ్ అవుతుందని ఇదే తీసుకున్నాను నేను. అయితే దీనిలో మనం ఒకసారి బాక్స్ మీద ఏమేమి వచ్చాయో చూసేద్దాం. అంటే దీని మీద ఏం రాశారో చూద్దాము. మ్యానుఫ్యాక్చరింగ్ డేట్ రాశారు, ప్రోడక్ట్ ఏంటో రాశారు, దానికి గ్లాస్ కెటిల్ వస్తుందని చెప్పేసి, కలర్ దానివి అవన్నీ డిస్క్రిప్షన్ అంతా రాసేసారు. ప్యాకేజ్ ఎలా వస్తుంది అన్నది. ఇది 0.8 kgs ఉంటుంది. మొత్తం వచ్చేసి 1 kg ఉంటుంది వెయిట్ బాక్స్ అంతా. సో ఇది మనము ప్రోడక్ట్ గురించి, ఇది 2000 watts అండి. సో 2000 watts అంటే దాన్ని బట్టి మీకు అర్థమవుతుంది కదా ఎంత ఫాస్ట్గా వేడెక్కుతుంది అనేది. అది బోరోసిల్, నేను చెప్పాను కదా మీకు, దీనికి బోరోసిల్ గ్లాస్ బాడీ ఇచ్చాడు. సో చాలా స్ట్రాంగ్గా ఉంది ఏదైతే కెటిల్ ఉంది కదా అది. సో దీనిలో ఎల్ఈడి లైట్ ఇండికేటర్ ఒకటి ఉంది. మనము బెడ్రూమ్లో కానీ, అంటే ఎప్పుడు కిచెన్లోకి వెళ్ళి వేడి చేసుకోవాలనే రూల్ లేదు కదండి. ఎప్పుడైనా నైట్ కావాలంటే గబాలను మనము బెడ్రూమ్లో పెట్టుకున్నా కూడా వేడి చేసుకోవచ్చు. సో దీంతోపాటు ఒక ఇన్స్ట్రక్షన్ మాన్యువల్ ఇచ్చాడు. ఆ ఇన్స్ట్రక్షన్ మాన్యువల్లో ఫస్ట్ ఏం చెప్పాడో చూద్దాం మనము. అంటే నేను చెప్పేది ఏంటి అని అంటే, అది ఎవరిని డిస్టర్బ్ చేయకుండా కూడా మనకి బెడ్రూమ్స్లో ఈజీగా ఉంటుంది ఆ లైట్ ఉండడం మూలంగా. వాటర్ మనకి కావాల్సినంత లెవెల్లో అట్లీస్ట్ అయితే 250 ml వాటర్ అయితే ఉండాలి దానిలో. అంత వాటర్ చేసిన తర్వాత, పోసిన తర్వాత ఇది బేస్ తీసుకొచ్చి ఆ బేస్ మీద పెట్టండి అని చెప్పి రాశాడు. ఆ బేస్ మీద పెట్టేసి స్విచ్ ఆన్ ద కెటిల్ అని చెప్పాడు కదా, దానిలో బ్లూ లైట్, ఎల్ఈడి లైట్ వస్తుంది. ఈ బ్లూ ఎల్ఈడి లైట్ అనేది నేను ఏంటంటే రూమ్స్లో పెట్టుకున్న వేరే వాళ్ళకి డిస్టర్బెన్స్ అయ్యి లైట్ వేసి మనం ఏమి చేసుకోకుండా, లైట్ మనకి వాటర్ ఎంత బాయిల్ అయిందో లేదో చూసుకోవడానికి కూడా యూజ్ అవుతుందని చెప్పి నేను అంటున్నాను అనమాట, వేరే రూమ్స్లో పెట్టుకున్నా కూడా. సో దీనికి ఇక్కడ స్విచ్ ఉంది కదా, అదనమాట ఆన్ ఆఫ్ స్విచ్ గురించి వాళ్ళు చెప్పింది. ఇదేమో మనకి దానిపైన ఉన్న లిడ్ ఓపెన్ చేయడానికి. నేను చెప్పాను కదా దీనిలో చిన్నది కూడా ఉందని. అది చిన్నది, ఈ లిడ్ కొంచెం చిన్నగా ఉండి లోపలికి చేయి పంపించి కడగడానికి ఇబ్బందిగా ఉంది అని చెప్పి రివ్యూస్లో చదివాను నేను. అందుకని తెప్పించుకునేది ఏదో 0.1 లీటర్లో మనకి పెద్దగా డిఫరెన్స్ ఏం రాదు కదా అని చెప్పి ఫస్ట్ దీన్ని మీకు చూపిస్తున్నాను. వాటర్ ఎంత పోసాను, జస్ట్ ఒక అది చూసారు కదా అక్కడ వరకు పోసాను, మినిమం వాటర్ అయితే పోసాను. సో అది హీట్ అవ్వడం స్టార్ట్ అయింది. లైట్ ఆఫ్ చేస్తాను నేను, చూడండి లైట్ ఆఫ్ చేసినా కూడా. అంటే నేను ఎందుకు చెప్తున్నానంటే, ఇది వేరే రూమ్స్లో మనము దీంట్లో డిస్టర్బెన్స్ లేకుండా నైట్ కూడా మనం కావాలంటే దాన్ని వేడి చేసుకోవడానికి ఈజీగా ఉంది నాకు అనిపించింది. ఆ లైట్ ఉండడం మూలంగా మనకి ఎంత వాటర్ హీట్ అయింది, మనకి సరిపోతుందా లేదా కూడా తెలిసిపోతుంది.
చాలా ఫాస్ట్గా అయిపోతుంది. చూసారు కదా, నేను వేసి ఎంతోసేపు అవ్వలేదు స్విచ్, అక్కడ అంతా ఎంత హీట్ అయిపోయిందో. దాని బాడీ కూడా పోరసిల్ బాడీ మూలంగా మనకి పట్టుకున్నా కూడా పెద్దగా అప్పుడైతే అసలు వేడైతే ఏం తెలియట్లేదు. ఎందుకంటే రెగ్యులర్గా హాట్ వాటర్ అయితే తాగుతున్నాను, వామ్ వాటర్ లాగా చేసుకొని వామ్గా కొంచెము గోరువెచ్చగా అయితే నీళ్ళు తాగుతూనే ఉన్నాను. నార్మల్ వాటర్ తాగడం అనేసి చాలా రోజులు అవుతుంది మనకి. ఊరికి మనకి పొయ్యి మీద పెట్టుకొని స్టవ్ మీద పెట్టుకొని తీసుకోవడం కూడా ఇబ్బందిగా ఉంటుందని చెప్పేసి ఇది. ప్లస్ దీనిలో మనం టీ కూడా చేసుకోవచ్చు. ఇక్కడే కాదు, మనం బయటకు వెళ్ళినప్పుడు కూడా ఇది తీసుకెళ్ళాక బాక్స్ ప్యాకింగ్ ఎక్కడైనా పెట్టుకొని ఈజీగా ఉంటుంది కదా, అందుకోసం అని చెప్పి దీన్ని బై చేసాం మేము. నేను ఇక్కడ మీకు ఇచ్చిన లింక్లోనే 2 సైజులు ఉన్నాయి చూడండి. 2 సైజులు ఇక్కడ అవైలబుల్గా ఉన్నాయి. ఇదొక సైజు, ఇదొక సైజు. సో ఇక్కడే మీరు దీన్ని ఆర్డర్ చేసుకోవచ్చు. సో చూసారు కదండి రివ్యూ, అదే వీడియో మీకు నచ్చింది అనుకుంటున్నాను నేను. అయితే ఇవాళ ఇంకో విషయం కూడా చెప్దాం అనుకుంటున్నాను. ఇప్పుడు 10th కంప్లీట్ అయిపోయి ఇంటర్లోకి వెళ్ళే పిల్లలు, ఇంటర్ కంప్లీట్ అయిపోయి డిగ్రీలోకి వెళ్ళే పిల్లలు, అడ్మిషన్స్ రాకుండా కొంతమంది ఉన్నారు కదా ఇంకా. అయితే వాళ్ళకి ఇది చాలా కరెక్ట్ టైం వేస్ట్ చేసుకోకుండా మీ లాంగ్వేజ్ ఇంప్రూవ్ చేసుకోవడానికి చాలా పద్ధతులు ఉన్నాయి. ఒక్క పైసా కూడా ఖర్చు పెట్టకండి. మీరు ఖర్చు పెట్టకుండా ఆన్లైన్లో వెళ్ళలేని పరిస్థితి ఉంది కదా అని చెప్పేసి ఆన్లైన్లో కూడా వెళ్ళి నేర్చుకోవాల్సిన అవసరం లేదు. ఎప్పటి నుంచో పురాతన కాలం నుంచి మన పెద్దవాళ్ళు చెప్తుంది, నేను ఒక 16-15 ఏళ్ల క్రితం నేను ఫాలో అయ్యింది మీకు కూడా చెప్తాను. సో మీకు యూజ్ అవుతుంది అని అనుకుంటున్నాను. జస్ట్ రోజు ఒక న్యూస్ పేపర్లో ఒక 4 అంటే 4 పదాలు, మీకు రాని పదాలు, మీకు కొత్తగా ఉన్న పదాలు జస్ట్ ఒక బుక్లో రాసుకోండి. ఆ బుక్లో రాసుకొని దాన్ని ప్రొనౌన్స్ చేయడానికి కూడా మనకి అందరి దగ్గర స్మార్ట్ ఫోన్స్ ఉన్నాయి. సో ఆ ప్రొనౌన్స్ చేయడానికి కూడా నేను మీకు ఇప్పుడు చూపిస్తాను, ఎలాగ ప్రొనౌన్స్ చేయడానికి మనకి గూగుల్లో ఉందో దాన్ని యూజ్ చేసుకొని దాన్ని ప్రొనౌన్స్ చేయడం కూడా నేర్చుకోండి. ఆ పదాన్ని మీ రోజులో, ఆ 4 పదాలని మీకు రోజులో ఒక 10 సార్లైనా వాడడానికి ట్రై చేస్తే ఆ 4 పదాలు కనీసం 2 గుర్తున్నా కానీ ఎక్కడికి పోదు, మీకు కంపల్సరీ కూడా మీకు యూజ్ అవుతుంది ఇది. సో దీని మీద కొంచెము పిల్లలు మీరు అందరూ దృష్టి పెట్టండి. పిల్లలే కాదండి, ఇది పెద్దవాళ్ళు కూడా నేర్చుకోవచ్చు. నేను చెప్తున్నాను కదా, ఒక్కొక్కసారి మా అమ్మాయి చెప్పే కొన్ని పదాలకి నాకు అర్థాలు తెలియవు, నేను వెతుకుతానండి. తప్పులేదు, నేర్చుకోకపోవడం తప్పు, అంతేగాని నేర్చుకుంటే తప్పు కాదు. ఓ పెద్దవాళ్ళైనా కూడా నేర్చుకోండి, ఇది యూజ్ అవుతుంది. దానికి కూడా నేను ఒక చిన్న వీడియో క్లిప్ యాడ్ చేస్తాను చూడండి ఈజీగా. సో చూద్దామా. సో చూసారు కదా, నేను ఇప్పుడు ఒక చిన్న న్యూస్ పేపర్ తీసుకొని కొన్ని వర్డ్స్ని, అంటే నాకు తెలియని వర్డ్స్ ఉంటాయి కదా, ఆ వర్డ్స్ని మార్క్స్ చేస్తున్నాను. అంటే నాకు తెలియని వర్డ్స్ కాదు, ఈజీగా ఉంటాయి మీకు చూపిస్తే అని చెప్పి ఈ 3 వర్డ్స్ని అండర్లైన్ చేసుకొని పెట్టుకున్నాను. రోజు న్యూస్ పేపర్లో ఇలాగ ఒక 3 to 4 వర్డ్స్ తీసుకొని మీరు అండర్లైన్ చేసుకొని ఒక నోట్బుక్ పెట్టుకోండి పక్కన. ఆ నోట్బుక్ పెట్టుకొని అవే వర్డ్స్ని అక్కడ కూడా రాసుకోండి. మనకి సేమ్ ఇట్లా ఇప్పుడు నేను ల్యాప్టాప్లో చూపిస్తున్నాను, కానీ ఫోన్లో కూడా మనకి గూగుల్ ఇలాగే ఉంటుంది కదండి. ఆ గూగుల్లో అది రిపీటెడ్ అన్న చోట మనం టైప్ చేసి చూపిస్తాం. ఒక్క నిమిషం. Repeated. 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 సో ఆ రిపీటెడ్ ఎలా ప్రొనౌన్స్ చేయాలో చెప్పేసింది కదా, సేమ్ ఇలాగే మనకి ఫోన్లో కూడా ఉంటుందండి. దాని మీనింగ్ వచ్చేసి కిందే ఉంది. రిపీటెడ్ అంటే అక్కరింగ్ అగైన్ సెవరల్ టైమ్స్, చాలాసార్లు ఏదైనా జరిగితే రిపీటెడ్గా జరిగిందంటాం కదా. సేమ్ దాన్ని తీసుకొచ్చి మనం ఈ నోట్బుక్లో పక్కనే మీనింగ్ రాసేసుకోండి. ఆ రోజు ఏమైతే నేర్చుకున్నారో డేట్ వేసుకొని ఎన్ని నేర్చుకున్నారు పదాలు, మీకు ఇంకా ఎక్కువ నేర్చుకునే కెపాసిటీ ఉందనుకోండి, రోజు ఎక్కువ నేర్చుకోండి, ఇంకో 4 ఎక్కువ నేర్చుకోండి. ఆ డేట్ వేసుకొని పక్కన పెట్టేసుకోండి. ఆ రోజు మొత్తంలో అది ఒక 10 సార్లు వాడడానికి మీరు ట్రై చేయండి. ఈ పద్ధతిలో ట్రై చేసి చూడండి ఒక్కసారి. సో పిల్లలు మీరైతే టైం వేస్ట్ చేసుకోకుండా ఇలా ఫాలో అవుతారని అనుకుంటున్నాను. ఇలా కాపా అంటే మీకు తెలిసిన పద్ధతిలో, మీకు ఈజీగా ఉండే పద్ధతిలో మాత్రం కంపల్సరీ మీ లాంగ్వేజ్ని ఇంప్రూవ్ చేసుకోండి. ఇదే కరెక్ట్ టైము. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కమెంట్ చేయండి.
ఇంకోటి ఏంటి అంటే ఈ ఉన్న టైంలో మీరు 4 పదాలు నేర్చుకున్నా మీ 100% మీ ఏదైతే మీరు అనుకుంటున్నారో చేద్దాం కూడా 100% కంపల్సరీగా చేసి ఆ 4 పదాలు 4 సెంటెన్స్లు 4 ముక్కల మీద కంపల్సరీ మీ 100% పెట్టండి. ఎక్కడికి పోదు, మీకు తప్పకుండా మీకు యూస్ఫుల్గా ఉంటుంది ఇది. సో మరి అందరూ నేను చెప్పింది ఆలోచిస్తారని అనుకుంటున్నాను. సో సైనింగ్ ఆఫ్ మాధురి. థ్యాంక్ యూ.